김상찬 노래는 제가 1265년도에 군대생활을 하면서 이십자단 긍정서 그 당시 내가 작사를 부른 겁니다. 거기한테 김상찬 노래에 털을 붙였어요 제가요. 한번 들어보세요. 전란남도 광주 땅에서 주장의 삿가가 쓰고 평양남도 평양까지 광남 삼천리 온암 전신오는 대관룡제 고개는 날 노리고 속하는 개기 누구냐 서울에서 제일 큰지 열부대문 구조에서 제일 작은 문간방에 땅뚱쳐져서 권세위를 하으라며 백꽃집에서 술안찬을 하네 기생피고서 시한숨 쌓이요과 파도 떠나 가라진 삿가 워이브 우웨이 자신이 두 가지 오우웨이